এক্কান সুবর্ণ সুযোগ আইস্যে। হদ্দে ইয়ান কি? হদ্দে কোরআন শরীফ ইবা আর ন আইয়ের, বন্ধ অই গিয়ে। চল, আল্লাহর মাহবুব দাবি গরেদ্দে নবী ইবারে দুই চাইর হই আই। আর লড়াচড়া ন গইজ্জো, বইয়ো। আইস্যে দল বাঁধি। হদ্দে অনে কি আল্লাহর মাহবুব নবী না? হদ্দে জি। অনে আল্লাহর রসুল না? হদ্দে জি। তে তারা বুইজ্জা অল দুনুয়া দেহাইয়েরে হদ্দে ঠোঁ ঠোঁ। অনে নিজেরে নিজে দাবি গইত্তা লাইগ্গো দে আল্লাহর রসুল, আল্লাহর মাহবুব, আল্লাহর নবী। আল্লায় অনরে তালাক দি ফেলাইয়ে দে, মহব্বতর রশি হাডি দিয়ে দে, অনর লয় নবুয়তর রশি হাডি দিয়ে দে, 2-4 মাস অই যার গই, অনে হই ন ফারো, বড় গরি হঅ। তা আঁরা অইলে কি হইতাম? ফাঁসাফাঁসি গইত্তাম। হ্যাঁ? কি হইলে দি? আগুন নেবুতুর দেহাইয়ুম। আঁরা তো শীতে গরিলেও ঠেং এক্কান উদি তুলি দি। আল্লাহর নবী ফাঁসাফাঁসি ন গরের। আল্লাহর নবী হদ্দে, আঁর খোদায় যেত্তে তারারে হইবাল্লাই সুযোগ দিয়ে, হদ্দে আঁই কি গইত্তাম? আঁত্তু তো গরনর কিচ্ছু নাই। সুতরাং আঁর খোদাত্তে যিয়ান গম লাইগ্গে আঁর খোদায় গরক, আঁই খোদারও বিচার দিতাম ন, বন্দারও বদদোয়া দিতাম ন, আঁই নিজে নিজে সবর গইজ্জুম। আল্লাহর রসুল বলে চেহারা মলিন অই গিয়ে, হেরি চেহারা আঁধার। ফানির বোতল উগ্গুয়া কিল্লাই লইজ্জে দুবো? ঘন ঘন চা খাবাইবে, বালতি বালতি। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। হ্যাঁ, রসুল পাক চেহারা আঁধার গরনর দেরি নাই, নুরুন নবীর চেহারা মলিন অনর দেরি নাই। কাফের অলে বেয়াদবি গইজ্জে দে নবী আল্লায় উইন্নে না ন উনে? আল্লাহর কুদরতর হান দিয়েরে শুইন্নে না? বেয়াদব অলে বেয়াদবি গইল্লে আল্লায় কুদরতর হান দি শুনে, শুনে না ন শুনে? ডাক দিয়ে, জিবরিল, তুই হডে? অ খোদা, আঁই বায়তুল মামুর, ফেরেস্তা অলর কাবাত আরাম গরিদ্দি। ও জিবরিল, দুঁর দে, জবিনত যা, আঁর বন্ধুরে শক্ত ভাষায় কথাবার্তা হইয়্যে, বন্ধুর কলিজা টুকরা টুকরা গরি ফেলাইয়্যে, বন্ধুর চেহারা মলিন অই গেইয়্যে। আঁর বন্ধুর চেহারা মলিন অন্নান ইয়ান আঁই খোদায় তো বরদাস্ত গইত্তাম ন। এহন যাই মাত্র আঁর বন্ধুরে কোরআন শরীফর আয়াত লই যা, والضحى والليل إذا سجى। ওয়াও ইবা ওয়াওয়ে কসমিয়া। আঁই খোদা কসম হাই। খোদা কোনোদিন নমাজর লাই, রোজার লাই, আমলর কসম ন হায়। কোরআন শরীফত যেতুগুন কসম আল্লায় হাইয়্যে, বেগ্গিন বন্ধুর প্রেমর মইধ্যে হাইয়্যে। জিন্দাবাদ। লাম্বা গইল্লে গুস্সা অই যাই। তখন বলতে নারায়ে গাউসিয়া পর্যন্ত এদ্দুর যাইয়ো নি, লাম্বা গইল্লে টাইম ফাইতাম না, যে বক্তা বেশি। কারণ আঁই আবার হম গইজ্জুম হইলে 2 ঘন্টা সেশন করে। সালাতুন ইয়া। তখন লামকানর খোদা ডাক দি হদ্দে, বন্ধু, আঁই দ্বিপ্রহরর কসম হাইলাম। অর্থাৎ ফজরর সূর্য ক্লিয়ার উডি গেলে দিন অয় দে, এই ইয়ান চাস্তর টাইম। আঁই এই দ্বিপ্রহর ফরিষ্কার অই গিয়ে দে দিন, ইবার কসম হাইলাম। সুবহানাল্লাহ। এবং ওই রাইতর কসম হাইলাম। والضحى والليل إذا سجى, যে পবিত্র রজনী, ও বন্ধু, অনে আঁরে এডে বেড়াইতান আইস্যিলান দে মেরাজর রাতিয়া, যে রাতিয়া রাইতে বেড়ে 100 বছরর সমান গেছিলাম, সূর্যরে আঁই মুখত ফর্দা দিয়েছিলাম। ও সূর্য, তুই ন উডিস, বন্ধু আঁর দেশত বেড়াইতো আইস্যে। সূর্য, তুই ন উডিবি, আঁর বন্ধু আঁর হাছে বেড়াইতো আইস্যে। তুই 100 বছর, এই রাইতে বেড়ে 100 বছরর সমান গইল্যাম। এই এডিল্যা পবিত্র রজনীর কসম খাইলাম, বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ হদ্দে কসম। আঁই দিনর কসম খাইলাম, রাইতর কসম খাইলাম। রাইত হন্নান? পবিত্র মেরাজ শরীফর রাইত। আঁই দুনুয়ার কসম খাইয়েরে হইদ্দে, ما ودعك ربك وما قلى। বন্ধু, আঁই অনরে কুদরতর হইলজার ভিতরত্তুন বাইর গরি ন দি। আল্লাহ হদ্দে। ইন এডিল্যা গরি কিল্লা হদ্দে? কাফের অলে, দুশমন রসুল অলে নবীরে কষ্ট দিয়ে দে, এন আল্লাহত্তু সইজ্য ন অয় দে। ঠিক না? যে ভাষা দি তারা নবীরে আঘাত গইজ্যে, আল্লাহ এ ভাষা দিয়ে নবীরে শান্তি দে। তইলে এখনো ফইজ্যন্ত যদি কেউ নবীর শানত বেয়াদবি গরে, ইন আল্লাহ ন উনে, আল্লাহ ন জানে? এ জানে দে তো দুশমন রসুল বেগ্গুন দুনিয়াত্তুন যাইতে সময় ধরফরাই ধরফরাই লরখেরাই লরখেরাই মরে। কেউ এক্কো বিছানাত দি সমান মুতে, কেউ বছরানি মুতে, কেউরে বউফোয়ায় গালদি হন মুড়ি গলাই দে, কেউরে সারি তলা বাইজ্জেরে দুঁরাই দে। আরে, কেউর নাকত্তুন নাফা খুলিয়েরে হদর টিয়া বেড়াই বেড়াই মারে, কেউর গাড়ি বেড়াই বেড়াই জুতা মারে। আল্লাহ আঁরারে দুশমন রসুলর শাস্তি বেগ্গিন দুনিয়াত দেখার, আখেরাতর মইধ্যেও দেখাইবো। ঠিক নে? এই মনে রাইক্যো। তত চেতন ন। আঁরা তত চেতন ন। সুন্নি, সুন্নি অইলে ইবা তো মুলুই অর গইত্তো ন। উগ্গা বাঁয়াল সুন্নি যদি আওলাদে রসুল অলরে ভালাবাসে, আল্লাহর অলি অলরে ভালাবাসে, ইবা মরি গেলে বলে 24,000 ফেরেস্তা ডেইলি আইয়েরে ইবার কবররে মাজার বানাইয়েরে জিয়ারত গরে। তঅ সুন্নি অইতে মনে ন কয়? সুন্নি অল। সুন্নি, বেগ্গুন সুন্নি আছিল, এ দেশত হনো ওয়াবি ন আছিল। আজিয়ে তোঁয়ারা নিজেরাই নিজেরাই এই ওয়াবির লই, মওদুদির লই বিয়া শাদি গরি, ইতারা ঝিঝির ফোয়া ঘর দুয়ারে আনি, গুরা কচুর ডইল্যা চাকলা বারাইয়েরে ওয়াবি বেটা বানাই দিল। সালাতুন ইয়া। বাছি বুছি খাইয়ো, আবাছা ন খাইয়ো। আইয়ো, কি হঅ? সাইদে, আঁর নবী বলে মুখ কালা অওয়া, আইজো ন আসের। আল্লাহ হদ্দে কিরে, বন্ধুরে কসম খাইয়েরে কইলাম দে, আঁই আঁর কুদরতর কইলজাত্তুন ছাড়ি ন দি। তঅ আঁর বন্ধুর মুখ কালা দে। ইয়ান আল্লাহ। আবার হঅর, والضحى والليل إذا سجى ما ودعك ربك وما قلى وللآخرة خير لك من الأولى। অ বন্ধু, অনর অতীতত্তুন ভবিষ্যৎ আঁই বেশি সুন্দর গরি রাখি। সুবহানাল্লাহ। দেইখ্যন সূরা দুহা। ওয়াবি অলে তো ফজর নমাজত টানা দে, ওয়াদ্দুহা। দোয়া দারি নাজিরার যাগই। ওডা টানি তার না, ইন কেনে বুঝিন না পারো। হতা খেয়াল গইজ্জো? وللآخرة خير لك من الأولى। অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাখি। অতীতে অ বন্ধু, অনে নামাজ ফইত্তান গেলে উডর বারাল তুলি দিনি, এক্সাম গরি দিয়ে। অতীতে অ বন্ধু, অনত্তে ফেডর মইধ্যে ফাত্তর বাঁধন ফইজ্জে খানার অভাবে। বন্ধুরে, অনর লাই গর্ত খুঁড়িয়েরে কেডা দিদি রাইক্যি। অনে বেশাবেশি হষ্ট ফাইয়্যুন ইসলাম প্রচার গইত্তাম যাইয়েরে। বন্ধুরে, বন্ধু, অনল্লাই ভবিষ্যৎ কেনগরি সুন্দর গরি হইতারনি? আঁই অনরে হাউজে কাউসারর মালিক বানাই রাখি। বন্ধু, আঁই অনরে শুধু হাউজে কাউসারর মালিক বানাই দি ন, আঁই অনরে মকামে মাহমুদর বিচারপতি বানাই রাখি। শুধু ইয়ান নয় বন্ধু, গোডা বেহেস্ত পরিচালনার চাবিকাঠি অনল্লাই রাখি দি, বড় গরি হঅ, সুবহানাল্লাহ। এহন সরকার আলা হযরত হদ্দে ইবে কেন সুন্দর গরি গরিয়েরে, আরে হাদিস কুরআনত্তুন আনি আনি তর্জমা গইজ্জে দে। এই ফইজ্জন্ত আলা হযরতর তর্জমা লই যেতুক্কুন মুতারজেমে কুরআন, যেতুক্কুনে কুরআন শরীফর তর্জমা গইজ্জে, কেয়াই ফরে ন ফাইয়্যে আলা হযরতর লয় এন সুন্দর তর্জমা গইজ্জে, বড় গরি হঅ। ইয়া, আল্লার নবীত্তু খুশি অনর দরকার ন আছে? আছে না নাই? আইজো মুখ কালা। নাউজুবিল্লাহ। আল্লার নবী কি আল্লার লয় বেয়াদবি গরেদ্দে না? নবী ইবে জানে দে আল্লাহ ইবে হডিক্কে। ঠিক না বেঠিক? হয়দে আঁই যতক্ষণ মুখ কালা গরি থাকিম, আঁর খোদায় এতক্ষণ দিয়নত থাকিবো। এতক্ষণ যদি দে, ইন বেগ্গিনর মালিক অইবো দে আঁর উম্মত। বেগ্গিনর মালিক অইবো দে হন? আইজো মুখ কালা। ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল উলা। এন হইয়র আইজো মুখ কালা। তারফর হদ্দে বন্ধু, এতেক্কিন নিয়ামত দিলাম, তও অনে মুখ কালা। আঁর মনে হদ্দে ইন বাইক্কা দে ফাল্লাত, ইন বেগ্গিন বাইক্কা, ইন বেগ্গিন কি? বাকি, ইন বেগ্গিন দিয়ুম দে, নগদ ন দি। বন্ধুরে, নগদ দিলে কেন খুশি অইবো ফাল্লার। এতাল্লাই আঁই অনরে নগদ দিতাম চাই। ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। এহন অনরে নগদ দিয়ুম, নগদ দিয়ুম, দিয়ুম দে আছা। এতক্ষণ বাইক্কা ইনর নাম হইলাম দে আঁই। নগদ অনর নাম অনত্তে হন ফরিবো। হন্নানর রাজি আছো বন্ধু? ইয়ান দি ফেলাইয়ুম দে অনরে। ফাতারদা শব্দের অর্থ آپ جس پر راضی ہیں، وہ ابھی دے دیں گے۔ বড় গরি হঅ সুবহানাল্লাহ। যিয়ানর উঅরে অনে রাজি, আঁই ইয়ান এহন দিয়ুম। বন্ধু, নগদ, নগদ দিয়ুম দে বাইক্কা ন। চাই এক্কানা আসো, এক্কানা আসো, চাই বন্ধু, আঁই অনরে মনত আঘাত আইস্যে দে ইয়ান খুশি গরিবল্লাই এতেক্কিন নিয়ামত দিলাম, এক্কানা আসো। আইজো ন আসের। বন্ধু, আইজো ন আসের। বাইক্কা দিবো দে ন আসের, নগদ দিবো বুলি হদ্দে ন আসের। তই আল্লাহ হদ্দে, হদ্দে বন্ধু, তইলে অনরে অতীতে দিলাম দে, তুনি কিনি হোঁড়া দিয়ুম না? হোঁড়া বুঝো না অনরা? আঁরার চট্টগ্রামি হতা নয় নে? হদ্দে বা হাবাইয়ারে হোঁড়া কা দঅ। এইল্লা হয় না? আল্লাহ হদ্দে বন্ধু, অনরে অতীতে দিলাম দে, তুনি কিনি হোঁড়া দিয়ুম না? আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। বন্ধু, অনে তো দুর্রে এতিম আছিলেন। অনর কলিজার টুকরা বাপ, অনর মাজানর রেহেম শরীফত থাকতে অনর বাপ গেইল গই দুনিয়াত্তুন। কলিজার টুকরা বাপ তো আরাই ফেলাইলেন। অনর মাজানত্তুন অনে যেত্তে জবিনত তশরিফ আনিলেন, এত্তে দুর্রে এতিম আছিলেন। অনরে লালন ফালন হনে গইজ্জিল হইতারনি? ও বন্ধু, অনরে আঁই খোদায় লালন ফালন গইজ্জিলাম দে। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। আমি আপনাকে লালন পালন করেছিলাম, میں نے آپ کو پرورش کیا تھا۔ খোদা গরিলে ফালিল। ইয়ানরে ফেডর ভুতুর তৈয়ার অয়, তইলে ইবার মাত্তে পেস্তানর দুধ থাকিবো। আর আঁর নবী তো আমেনা খাতুনর কাছে, আমেনা খাতুনর গর্ভর ভিতরে এই আতওয়ালা, ঠেংওয়ালা, কানওয়ালা, নাকওয়ালা, গোস্তওয়ালা, মাংসওয়ালা, হইলজাওয়ালা, গুলজাওয়ালা ন আছিল। শুধুমাত্র এক্কান নূর আমেনা খাতুনর কাছে আমানত আছিল। শুধু এক্কান নূর, আমেনা খাতুনর এডে বলে আমানত আছিল। এতল্লাই ওই ইবার মাত্তে পেস্তান শরীফর দুধ ন আছিল। এবং দুনিয়াত আইস্যে তো স্বাভাবিক ফোয়ালর ডইল্যা, আঁরা যেডিল্যা মাত্তুন প্রসব অইয়্যে এডিল্যা ন অয়। এবং আঁরারে প্রসব অনর ফরে নাড়িভুঁড়ি হাডি দন ফরে, এডিল্যা ন হাডে। এক্কান নূর, তাও আমেনা খাতুনত্তুন জবিনত ঝরি ফরিয়েরে, ইয়ান মনুষ্যর মেলাটার ফরিধান গইজ্জে দে। ইয়ান সরকার আলা হযরতে হঅর, لباس آدمی پہنا، جامۂ آدمی جانا۔ সাই, مزمل بن کے آئے تھے، تجلی بن کے نکلیں گے۔ صلاۃ یا আচ্ছা, আঁর ওয়াইজ ইন ওয়াবি অলে ন উনে? বুলবুলিয়ে হঅ না, ওডা হেডাম তালে বুলবুলিয়ে হঅ না। দোয়ানত গরক গই। একজন আর একজন বান গই। ইন আর কিছু আসিয়ার ন যায়। ইন আর কিছু আসিয়ার ন যায়। এডাম তালি এডে আই নঅলে কিয়া দি সিডি ফাটা। না বলে তর্জুমা গরর দিন গলত অর। আমেনা খাতুনর পেস্তানর দুধ ন আছিল। তই এই বাইচ্চা ইবে দুধ ন হাইলে বাঁচিবো কেনে? বাসা তো বনি গেইয়্যে। যেন ইবে একেবারে নূরর ফুতলা। বাসা তো বনি গেইয়্যে। তো বাসা ইবেরে দুধ হাবার ন ফরিবো না? এহন আমেনা খাতুন আস্তে গরিয়েরে বাসা উয়া লই যে মক্কা শরীফর উডানো শোয়াই দিয়ে। কিল্লাই? আরবর এক্কান দস্তুর আছিল দি, আঁর নুরুন নবী দুনিয়াত তশরিফ আননর আগে আরবর মাউয়াল বলে বলি, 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 বলি। হদুগুন আছে দে বলি মাইয়াফোয়া। এগুনত্তে বাইচ্চা কাইচ্চা অইলে উগ্গুয়া দুধ হাইত্তারে দে, আর উগ্গুয়া দুধ ঝরি ঝরি ফরি যায়। তহন এই মাইয়াফোয়া অলে মক্কা শরীফর দুয়ারত আইস্যো দে, এডে বড় বড় মন্ত্রী মিনিস্টারর ফোয়া অলরে দুধ হাবাইবাল্লাই, দুধু মা অল আইস্যো দে ফোয়া আনিবাল্লাই। এই মক্কা শরীফর দুয়ারত ইয়ান আছিল দে ফোয়া ফঅনর ঠিকানা। দূরত্তুন দূরত্তুন দুধু মা অল আইস্তো, ফোয়া লইযে লইযে দুধ হাবাই হাবাইয়েরে, আর সিনাত্তুন দুধ বিক্রি গরিয়েরে, কিছু ফইসা লইয়েরে জীবিকা নির্বাহ গইত্তো দে। এডিল্যা এক্কান জমানা রসুলে পাক দুনিয়াত আইবার আগে আছিল। তে এডে বাইচ্চা তোয়াইবাল্লাই আইস্যে। তো যেদিন্না আঁর নুরুন নবীরে শোয়াই দিয়ে আমেনা খাতুনে, এদিন্না দুধু মা অল আইয়্যে, ইবা কার ফোয়া? মন্ত্রীর ফোয়া। ইবা কার ফোয়া? উজিরর ফোয়া। ইবা কার ফোয়া? নাজিরর ফোয়া। ইবা কার ফোয়া? চেয়ারম্যানর ফোয়া। ইবা কার ফোয়া? মেম্বারর ফোয়া। এডিল্যা ডঁর মাইনষর ফোয়া বেগ্গুন কোলত গরি গরি, কোলত গরি গরি লই যার গই। ওই ইবে আঁর নবীর ডাকে যদি হনে দুধু মা যা, গায়েবত্তুন উগ্গুয়া আওয়াজ দে, ওয়া ইবেরে ন লইয়ো কোলত, ইবে এতিম ফোয়া, ইবেরে দুধ হাবাইলে ফইসা ফাইতা ন। এডিল্যা গইত্তে গইত্তে ফোয়া বেগ্গুন নেয়া শেষ। আর রই গিয়ে দে শুধু আঁর নবী। 11টা বাইজ্জে। উয়া লই দুধ। হালিমায়ে সাদিয়া তাইফত্তুন স্বামী লইয়েরে, মেরাইয়া উট উগ্গুয়া লইয়েরে আইস্যে। আইয়েরে ইবে ফোয়ার বাজারত দেখে দে হনো ফোয়া নাই। যার উগ্গুয়া ফোয়া আছে, ইবে কোলত লইতো গেইয়্যে, ওয়া হালিমা, ইবে কোলত ন লইয়ো, ইবে এতিম ফোয়া, ইবেরে দুধ হাবাইলে ফইসা ফাইতা ন। হালিমায়ে সাদিয়া বলে দুনো চোগর ফানি ছাড়ি দিয়েরে কাঁদি কাঁদি হঅর দে, আল্লাহ, আঁই গরিব মাইনষর কোয়াল ইয়ান হঁত্তে ফিরিবো দে, আঁর তকদির হঁত্তে ফরিবর্তন অইবো দে। আঁই এদ্দুর দূরত্তুন, আঁই পর্দাওয়ালা মাইয়াফোয়া দে, আঁই পর্দানশীন মাইয়াফোয়া দে, স্বামী ছাড়া ঘরত্তুন বাইর ন অই, আঁর স্বামীরে উঁয়ারে লইয়েরে আইস্যি দে। আল্লাহরে, আঁর উট মেরাইয়ে দে, আস্তে আস্তে দেরি অই গেইয়ে দে, ফোয়ার বাজারর ফোয়া বেগ্গুন শেষ অই গেইয়ে। যার উগ্গুয়া ফোয়া আঁই ফাইলাম, ইবারে কোলত লইলে বলে দুধ হাবাইলে ফইসা ফাইতাম ন। খোদা রে, খোদা, তুই এক এক্কান ইনসাফ গরি দেছো না। আঁই আবার হঁত্তে আইস্যুম আর উগ্গা ফোয়ার লাই। আল্লাহ, তোত্তে দয়া ন লর না, মায়া ন লর না? আঁই হঁত্তে ডঁর মানুষ অইয়ুম দে, হঁত্তে আঁর তকদির ফরিবর্তন অইবো দে? এডিল্যা যেত্তে বেড়া বেড়া হাঁদের, হানর মইধ্যে বলে এলহাম আইস্যে, গায়েবত্তুন আওয়াজ আইস্যে দে, হালিমা, কি চাইলে দুঁরি যাই ইবা বুকুত লই ফেলো। ইবা কিয়া হোলত ন লয় দে ন? আঁই খোদার ফক্কত্তুন ইবা হনো কিয়ার হোলত ন দি দে। একমাত্র তোঁয়ার মতো সাদিয়া গোত্রর মাইয়াফোয়ার হোলত দিয়েরে, তোঁয়ার বাড়ত্তুন দুধ হাবাইবার লাই আঁই ইবা রিজার্ভ গরি রাই দি দে। ইবা হোলত লই ফেলো। ইবা কিয়া হোলত ন লয় দে ন? কিয়ার হোলত ন যাইবার লাই আঁই ব্যবস্থা গরি রাখি দি। ইবা তোঁয়ার হোলত দিবার খিয়াল অইয়ে দে। তোঁয়ার মতো সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন দুধ দিবার লাই মনে হইয়ে দে। আঁই তাল্লাই রিজার্ভ গরি রাখি দি। এহন হোলত লইলে টের ফাইবা দে। ইবা হত বড় রহমতর ভান্ডার। বড় গরি হও সুবহানাল্লাহ। মা হালিমা দুঁরি দে বলে, ইবা হোলত লইয়ে। অবা, হোলর মাঝে বুকুত লই বাজাইয়র। এই গরম কালে বরফ বাজাই দিলে যেডিল্যা মজা লাগে, ইবা বাইজ্জে মাত্র এডিল্যা মজা লাগে। এলা টারি টারি চার, চোগুর ফানিও ফুছের, টারি টারি চার, যত চার এত গম লাগের, যত চার, আয় হায়, এত গম লাগের, গুরো গুরো মুচকি মুচকি হাসের। তে স্বামী ফুছার লর দে, বিবি, এতন তুঁই বেড়া বেড়া হাঁদো, ইয়া ফোয়া উগ্গা হোলত লইয়েরে দে গুরো গুরো হাসো, মজা লাগে তোঁয়াত্তে। বিবি রে, ইবা হডিল্যা ফোয়া হোলত লইলে আঁই তো হই ন ফাইজ্জুম, তো আঁরে এক্কিনি দেহো না। আইয়ো। ফর্দান উইদ্দা গরি, আতিকে দেইক্যে মাত্র বলে স্বামীয়ে হোয়ালত আত দি ফেলাইয়ে। অ স্বামী, কি অইয়ে হও? বিবি রে, বিবি, এতক্ষণ তুঁই কেনে সইজ্য গইজ্জো হও? আঁই এক নজরত সইজ্য গরি ন ফাইল্লাম। এই গুরা ফোয়া ইবার হোয়ালর মাঝখানত্তুন এন এক্কান নূর চমক মাইজ্জে দে। ওই নূরর ভিতরে ফোয়া ইবার ভবিষ্যৎ বেক্কিন দেখি ফেলাইলাম। তুঁই এতক্ষণ কেনে সইজ্য গইল্লা? আঁই তো এক নজরত সইজ্য গরি ন ফাইল্লাম। নবী নূর দে, ইয়ান দেহইন্যা অলে দেইক্যি। কুর চোগরে নূর দেখিবি নে? আঁরারে সওয়াল গরে দে, হুজুর, নবী বলে মেডির মানুষ? আঁই হই দে, নবী যদি মেডির মানুষ অয়, তুই কি সোনার মানুষ না, তুইও মেডির মানুষ অইবি? হয় দে, তুই মেডি অইলে আর সাম্মদি ঢিলা গত্তে লইতে না, তোরও দিয়েরে মুতিয়েরে ঢিলা গরি ফেলি। তোরও দিয়েরে ঢিলা গরি ফেলি। ঠিক আছে না? নবীরে যারা মেডির মানুষ হয়, ইতারে হইবে দে না বলে তুইও মেডির মানুষ। তে বলে ঢিলা অইলে তুই বলে মেডি লইতাম না, তোরও দিম দেইক্যা আয়। মুতিয়েরে একবারে যাইয়েরে নুনুও গলা বাজাই দিবি। মুলুর কাতারে ফিরতে। সালা দুনিয়া। এই লাশারার গুষ্টিরে এত খরা খরা গরি হই দেও খবর ন। লাশারা। আঁর আল্লামা হাশেমী সাব এন্তেকাল অইয়ে দে, আঁর নঈমী সাব হুজুর, আঁর আল্লামা ইদ্রিস রেজভী হুজুর, এইন কি সুন্দর চেহারা, পাগড়ি বাঁধি দিয়ে, ঠিক নে? আনে ফেসবুকত তো দেখাইয়্যে, আল্লাহ, ঘুম গেইয়্যে, ফান শুরু অইয়্যে, কেন? তে তোর বড় হুজুর মইজ্জে, ফঅরিবা হডে গেল, কেতা দি গেজা ফাইজ্জে ছোট। দায়িত্ব ওডা, তোর দায়িত্ব গেল ফঅরি, মুত্যু গেল ফঅরি। ফঅরি ইবা দেখে রাতিও ন হলো, সুবহানাল্লাহ। তো মইজ্জের ফঅরি ইবা গেল হডে? আঁরা আলেম অলর ফঅরি বাঁধি দি। সাধারণ উগ্গা বাল মানুষ অইলে, ইবার মাথাত উগ্গা টুপি অইলে অইলে। ঠিক নে? তো তোরও ফঅরি বাঁধি। ভণ্ড অলর কথা ফুরন। তোরা তো জাতীয় ভণ্ড। দ্বীনর নাম দি, ধর্মর নাম দি, মাইনষর উদো দি, আশ্চর্য মাগিবার লাই। ইনরে দিন টিঁয়া কামত ডাকিবা দে বেলা। দোয়ানে দোয়ানে মাগিলে টিঁয়া ন দিবা। তা বলে, তোরার ডইল্যা গরু ওডা সাইট্টে অইলে জমিন ভটভট্টি অই যাইবো। এডে যা। শুধু মাগন, আয়া শরম হডে গেল গই। 28 জনে মিলি মিলি দোয়ানে দোয়ানে মাগে, 2 পয়সা দিলেও লয়, হঅর মুড়ি দিলেও যায়। মাগনর অভ্যাস। দিন ধর্মর নাম মাগন না। আর নবী কয় দে, নবীর শিক্ষা, করো না ভিক্ষা, মেহনত করো সবাই। ঠিক না রে? একে জাগায় না মাগর। হ্যাঁ, মৌসুম আলী, মনে করো এই দেশর মাঝে ধান চইলছে, ধান চইল ফাইলে কিছু এতিমখানাত। এই আরা বছর দোয়ানে দোয়ানে মাগন। কোরবান আলী বা চামড়া টামড়া। ইদ্দা আলী খরাত ফিতরা। কিন্তু বছর টিঁয়া মাগন, হনে হত বড় হঅ। শাহেনশাহ শ্রীগুড়ে শিক্ষা দিয়ে দে, আলেম অল বাদশা, এইউনে মাইদ্দু ন, এইউনে উদর রাইতে দিনে কিতাব বিনি গরিবো, দুনিয়া বাসা আলেম অইবো। তোঁয়ারা গাউসিয়া কমিটির ভাই অলত্তে যদি আলেম অলর উয়ারে হাশর নাশর গইত্তো মনে হয়, তোঁয়ারা ইতারার খেদমত গরো, বড় গরি হঅ সুবহানাল্লাহ। এতল্লা আঁর গাউসিয়া কমিটির ভাই অলে আলেম অলর খেদমত গরো। কিল্লা হইতাম না? গত কাইল আঁই, আজিয়া অইবো, নইলে গত কাইল আঁই ক্লাসত গেইয়ি দে, সৈয়দনা আনাস বিন মালিকর উগ্গা হাদিস। জলিলুল কদর সাহাবা আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু। ইবা 10 বছর আল্লার রসুলর খেদমত গইজ্জে, 10 বছর একটানা। তে আরেকদিন হদ্দে, রসুল, অনর দরবারর মাঝে দূর দূরত্তুন দূরত্তুন মানুষ অল আইয়্যে, আইয়েরে হাদিস শরীফ ফরি ফরিয়েরে যায়গই, শিখি শিখি যায়গই। অর্থাৎ রসুলর জুবানত্তুন বাইরে দিবে অতা হাদিস। এডিলে কে হাকেমে হাদিস, কে হাফেজে হাদিস। আঁই 10 বছর অনর খেদমত গইল্লাম। উগ্গা হাদিস শরীফ আঁই মুখস্থ রাখি ন ফারি, রসুল। হুজুরে হদ্দে, ভাই, কি হতা? নবীর দরবারত কেনে এত বড় বন্যায় ওয়া? ওবা, তোঁয়ার চাদরগান এক্কানা বিছাও চাই। তে চাদরগান বিছাইয়্যে। বিছাইয়েরে হুজুর আইস্যো। আর মুর্শিদে করিমে যেডিলে বায়াত গরে ওয়া। এনগরি হুজুরে চাদরর মধ্যে দিয়্যে। হদ্দে বা চাদরগান বড়ি ফেলো, বইট্যে। হদ্দে এলা চাদরগান এইয়ত্তুন ফুসিয়েরে সিনা পর্যন্ত লই যাও। আনাস এবেলা হঅ চাই, খোদার কসম গরি হইদ্দে রসুল, আঁর মা বাপ অনর কদমত কোরবান অই যক। ইয়া রাসূলুল্লাহ, 10 বছর আগত্তুন হন্নান দে হন হাদিস শুনিলাম, যে জবরস আগাগোড়া মুখস্থ অই গেইয়্যে, এ বড় গরি হঅ, সুবহানাল্লাহ। নবী দিত ফারে না? আরে کون دیتا ہے دینے کو موسیٰ ہی ہے دینے والا ہے سچا ہمارا نبی سب سے اولیٰ ہمارا نبی سب سے সৈয়দনা আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু হাদিস রেওয়ায়েত গরে। আন্না রাজুলান, ইয়া রাসূলুল্লাহ, জাগা নাই, আবা ফিছদি জাগা নাই, আবা যান, অনরা আরেক্কিনি সামন মিক্কা ঘর দিলাইবা নি, আবা যান, হরকতে বরকত, আবার এক্কিনি লড়ি চড়ি আবার সামন মিক্কা আইয়ো তো, জাগা আছে, আবা যান, আছে, আবা যান, হরকতে বরকত, হরকতে বরকত, এক্কিনি লড়ি চড়ি বইয়ো, হরকতে বরকত, আবা যান, এক্কানা ফিছর গুন ন লড়দে দেখো, সামর গুন কথা লইজ্জে, আবা যান, আরেক্কিনি সামনে আইয়ো, এলা যারা থিয়াই লইয়ো, বইয়ো চাই। বইয়ো না। ওবা, এক ঘর দিলে ফেলো। করোনা মরোনা গেইয়্যে গই বা। হন করোনা ফেদা। এন আর খোদা, এই 100 বছর, 200 বছর বাদে বন্দা অলর হাইচ্চো সইজ্য গরি ন ফাত্তে এক্কানা লাড়াচাড়া গরি দে দে। আর নইলে খোদা ইবা বউত দয়ালু। খোদা ইবা কি রে বা? এন করোনার টিয়া হামাই ন ফাইল্লো, ভাত কি হম হাইয়্যে না? আরো বেশ হাই দিয়েছে, আঁরা আগত্তুন বলি গেই। বুড়ি বুড়ি একবারে এক আশা হাই দি। সালা দুনিয়া। এবেলা খেয়াল গরো। আন্না রাজুলান ইয়া রাসূলাল্লাহ, মাতাস সাআতু? রসুল, কিয়ামত হত্তে অইবো দে কিয়ামত? উগ্গা মাইনষে, আগন্তুক ব্যক্তি রসুলত্তু ফুছার লদ্দে। তো রসুলে হদ্দে, ওয়াইলাক! ইয়ান আরবর এক্কান গাইল। তুই বরবাদ য। মা আদাত্তা লাহা। কিয়ামতল্লা কি জোগাড় গইজ্জো তুই? কিয়ামত, কিয়ামত গইত্তে লাইগ্গো দে। উগ্গা বকা দিল। কিয়ামতল্লা কি জোগাড় গইজ্জো দে? কিয়ামত, কিয়ামত গইত্তে লাইগ্গো দে। মা আদাত্তু লাহা, ইবা হদ্দে, রসুল, আঁই কিছু জোগাড় ন গরি, তো আন্নি উহিব্বুল্লাহ ওয়া রাসূলাহু, শুধুমাত্র আল্লাহ এবং রসুলরে ভালাবাসি। এন হনে হুজুরে হদ্দে, মাআ মান আহবাবতা, তুঁই তো আসল্লান হামাই ফেলাইয়্যো, তুঁই যে আল্লাহ এবং রসুলরে ভালাবাসো, তোঁয়ার হাশর নাশরর ভিতরে আল্লাহর রসুলর উয়ারে। বড় গরি হও। তোঁয়ার হাশর নাশরর ভিতরে কার উয়ারে? তহন আনাস বিন মালিক হদ্দে, মা রাআইতুল মুসলিমিনা ফারিহু বাদাল ইসলাম, ইসলাম কবুল গরনর ফরে আঁই হনোদিন ন দেকি দে মুসলমানরে এডিল্লা আঁইশতে, এডিল্লা খুশি অতে। আল্লাহর নবী হই ফেলাইয়ে দে, যার লয় যার ভালাবাসা, তার লয় তার হাশর নশর। অনর লয় যদি আলেম অলর লয় ভালাবাসা থাকে, অনর হাশর নশর আলেম অলর লয়। এতল্লা শাহেনশাহে শ্রীকোট, ইবা এত বড় আল্লাহর জবরদস্ত অলি, কুতুবুল আউলিয়া, যে আঁর মুরিদ অল, আলেম অল তো হার অই যাইবো যাইবো, আওয়াম অল হার অই যাইবার লাই, আলেম অলর উয়ারে সঙ্গ গরি দিয়ে দে। বড় গরি হও। আজিয়া গাউসিয়া কমিটি গরে দে, আঁর সাইফু তারা, ইতারারে মাইনষে দাওয়াত দে হাই কুল ন ফার, সম্মান লই কুল ন ফার। গাউসিয়া কমিটির নেতৃত্ব দে ফটিয়ার উর, আঁর সাইফু তারা, এক্কান হতার হতা। যেদ্দুগুন গাউসিয়া কমিটির ভাই অল আছে, বেগ্গুন সম্মানর মালিক অই গিয়ে, ঠিক না বেঠিক? ইবা অর্থ সম্পাদক। ইন বেগ্গুন সম্মানী, ইতারারে মাইনষে ইজ্জত গরে, হতদি সালাম দে, আহাক্কু একদিন দুয়া ভাত খাইবেন নি? হয়তো বা গাউসিয়া শরীফ বারলে এত্তা খাই মিত্তিরে ন ফারি। সময় নাই। তইলে অনে চঅ চাই, কেন দরবার, যে দরবারে আওয়াম আলেম বেগ্গুনর উয়ারে ফার গরাই দে। এবেলা ঘুরি আইয়্যো, ইয়ান এনে ঠেলে বারাই দি, আদারওয়াইজ তাই দি, আঁই ওয়াইজ ফরি ন যাই। কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। হালিমা সাদিয়ারে হদ্দে, অ বিবি, এক কাম গরো, আইবার সমত উডর ফিডর উঅর আঁই আগদি বইস্যিলাম, তুঁই ফিছদি বইস্যিলা। হদ্দে, যাইবার সমত তুঁই আগদি বইবি, ফোয়াবো কোলত লই, আঁই ফিছদি। কিয়া? হদ্দে, বিবি, তোঁয়ার ইজ্জত গইত্তে ন। তুঁই যিবা কোলত লইয়্যো, ইবা সদা সর্বদা আগদি থাকে দে ফোয়া। ইবা ফিছদি ন যায়। ইবা আগদি থাকে দে। সরকার আলা হযরতে এনে এই সুন্দর শের উগ্গা ফরি ফেলাই। ارے ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی سب سے اولا۔ سب سے بالا۔ অ বিবি, তুঁই আগদি ফোয়াবো লইয়েরে বইয়্যো। উডর ফিডর উঅর বইস্যি, ফোয়াবো লই। ফিছদি স্বামী। অবা, উট ইবা বলে তেজ রফতার, দ্রুত চালু। আইবার সমত ইবা হট্ট অইয়ে, হট্ট অইয়ে, গইয়ে দে, সাম গেইয়ে গই। আঁরা মেরাইয়ে গরু হট্ট আঁডিবার সমত ফেস খাই দে ন দেখো। এডিল্লা হট্ট অইয়ে, হট্ট অইয়ে, গইয়ে দে, সাম গেইয়ে গই। যাইবার সমত ইবা বলে তেজ রফতার, দ্রুত চলে। ফিছ ফেলাই যার গই। ওই ডঁর মাইনষর ফোয়ারে বুকুত লইয়েরে দুদুমা অল ফজর লত রওয়ানা গইজ্জে দে। এই বেগ্গুনরে ফিছ ফেলাই যার গই, অতিক্রম গরি যার গই। তে ইতারা হদ্দে, হালিমা, তোঁয়ার উট মেরাইয়ে দে, দুর্বল দে, তুঁই বেগ্গুনর শেষদি আইস্যো। অবুক, যাইবার সমত তুঁই এত দ্রুত কেনে যর? তোঁয়ার উট ইবা এত চালু কেনে গেল গই? মা হালিমার সুযোগ ফাইয়্যে মাত্তর উগ্গা মারি দিল। মিসাইল উগ্গা মারি দিল। হদ্দে, যেবারে কোলত লইলি ইনসা গরি কোলত ন লদে, দুধ খাবাইলি ফইসা ফাইতা না বুলি। ইবা কোলত লনর ফরত্তুন দেখিদ্দে ক্রিসমাস শুরু অইয়্যে। ইবারে কোলত লনর ফরত্তুন দেখিদ্দে আঁর দুর্বল উট চালু অই গেইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। এতাল্লাই ওয়াইজ গরর গরর, ফড়ে ফড়ে সুযোগ ফাইলে দুশমনে রসুলরে ছেঁচি ফেলিবে। ঠিক না বেঠিক? যদি ফড়ে ফড়ে ন ছেঁচো, ইন ওয়াইজ ন, টোয়াইজ ন। দুইবার আল সইলে একবার আট্টা মইয়ম ফরে তো এনে দলা ভাঙ্গিয়েরে গুড়গুড়ি ছড়া দেখি। এতাল্লাই ফড়ে ফড়ে দুশমনে রসুল ছেঁচিবে। এ সুন্নি অলর ওয়াইজ। মা হালিমা হদ্দে, ইনসা গরি কোলত ন লদে, যেবারে দুধ খাবাইলে ফইসা ফাইতা না বুলি, ইবা কোলত লনর ফরত্তুন দেখিদ্দে আঁর উটর এই অবস্থা অই গেইয়্যে। अरे जिसने मुर्दा दिलों को दी उम्रे अबदी, है वो जाने मसीहा हमारा नबी सबसे। सबसे बाला। ইয়ান নবীর তারিফ ন? सबसे औला वाला हमारा नबी, सबसे बाला वाला हमारा। এ হতা ওয়াবি অলর গালত্তি জীবনত বাইর অইয়্যে না? অইয়্যে না? তার মানে তারা নবীরে ভালা হইন্নে রাজি নাই। নবীরে ভালা হইন্নে? আর নইলে অনে হঅ, এই 10টা বাজে। ওয়াবি অলে বেগ্গুন থিয়াই থিয়াই হয় দে, আমার সোনার বাংলা, আমি তোমায় ভালোবাসি। হয় না ন হয়? ইবা হয়, ন হইলে টিয়া বেড়া বেড়া, টিয়া নু ডান্ডা মারাইবো বলে। টিয়া বেড়া বেড়া মাইজ্জুম দে ডান্ডা ইবা হয়। সব ওই ফইট্টা গেল হয়, জিরি গেল হয়, রাডাজারি গেল হয়, ডান্ডার না ঠান্ডা। তার নবীর গান হইতাম ন। আঁরা ইবা হইয়ুম কি, ইবা দেশাত্মবোধক গান। ইবা যেত্তে জাতিসংঘ, ইবা যেত্তে আঁরার জাতীয় সঙ্গীত বুলি হয়। ইবা যেত্তে সরকারে অর্ডার গইজ্জে। ইবা হইয়ুম, আর আঁর নবীর গান হইয়ুম। এতাল্লাই আঁরার মাদ্রাসাত দুনোয়ান আছে। ঠিক না? সুন্নি যত মাদ্রাসা আছে, দুনোয়ান আছে না না? ওয়াবি অলত্তে সোনার বাংলা আছে, আমার সোনার মদিনা নাই। ওয়াবি অলত্তে সোনার মদিনা। এতাল্লাই এই ধুকাবাজ, ইগুন অইলদে বড় ধুকাবাজ। ইগুনরে আগে ন চিনিল। হেফাজতর কর্মকাণ্ডই দুনিয়াওয়ালায় চিনি ফেলাইয়্যে। আওয়ামী লীগও হদ্দে এহন, কি গইল্লাম, খাঁচার দুধ দুই দেয় না। খাঁচার দুধ দুইলে থাকে না? বাদে ইনরে খাবা দি খাঁচার দুধ দুই দি, বিয়াফা দে শ্রেষ্ঠ বিয়াফা। এতাল্লাই দুয়ো তিনরে গলাইয়েরে ডান্ডা মারদ্দে, বাপরে ইলেকট্রিক শক দে বলে নুনু বেড়ে বেড়ে। গোস্সা অইলে না, গোস্সা অইলে আগো, এত দঅ, তার এক্কান দরকার নাই। আঁই দুয়া ভাত নুন ফেনা খাইত ফারি। সালাতুন ইয়া। ওরা আঁর আগে হইতো, ইতারা ফত্তিদিন ফেসবুকত হদ্দে তোঁয়ারা চঅ, মামুন কেন নুন বেড়ে শক দের। ইতারা হদ্দে তুই হইতে না, তুই হইতে। আঁই কেন খাইতাম নে? দঅক, ইবা যেত্তে ঘন ঘন বেয়াদবি গরে বেশি দঅক। আইয়ো, দুয়োগ্গো ওয়াবিত্তুন বিয়ে গইজ্জে দিন ধার। দুয়োগ্গো ওয়াবির নানার বাড়ি আছে দিন ধার। সালাতুন আইয়ো, কি হইতাম চাইলাম, এক গুরা উট লইয়েরে, তাইফর ফাআর উডের গই। আজি অলে বউত জনে তাইফর ফাআর চাইতো যায়। আর এনে যারা আঁর ভাইঅল তাইফর মইধ্যে চঅরি গইজ্জে, ইতারা ফাআর ইবা দেইক্কে। ইবা এনে এনে, এনে এনে উডিলি, উঅরমিক্কা উডিলি, মেডি দেখা ন যায়, মেঘ দেখা যায় দে। ইবা 3500 ফুট ফাআর ইবার উচ্চতা। ওই ফাআরর উদ্দি মেরাইয়া উট ইবা এনে যাইয়েরে মা হালিমা সাদিয়ার বাড়িত ফুঁইজ্জে গই, বাড়ির নাম অইলদে আল-হাদা। এডে ফুঁইজ্জে। ওমা, উডো! মা হালিমার উট আছে দে, এগুন এন ভাবে সিরিয়াল ভাবে থিয়াইয়ে দে, 1 ইঞ্চি বেশ কম ন, ভেড়া অল বেগ্গুন সিরিয়াল, ছঅল অল বেগ্গুন সিরিয়াল, দুম্বা বেগ্গুন সিরিয়াল। ইতারা বলে উঅরমিক্কা চায়, উডে উডর ভাষায় ডোঁরের, ছঅলে ছঅলর ভাষায় ডোঁরের। আফসিয়া বেগ্গুনে স্লোগান দিজ্জে দে, ডোঁরের দে। মা হালিমা হয় দে, এই অবস্থা তো ন দে। উডরে এডিল্যা সিরিয়াল হনোদিন গরি ন ফারি, ছঅলরে সিরিয়াল গরি ন ফারি, এলোমেলো, এলোমেলো। ও মা, আজি এনগরি সিরিয়াল কই গেল গই? ছঅল গরু, ছঅলে উডরে হদ্দে, সিরিয়াল লইয়ুম না, দুনিয়ারে সিরিয়াল গরিবাল্লা যিবা ফাটাইয়ে ইবা তুই উম্মত গরি লই আইস্যো। ডোঁরের দে, মা হালিমা মনে গইজ্জে দে, কিল্লা ডোঁরের, ঠার সাথে, উডর তলদি বলে ওই দুধর উলান ফুলিয়েরে, ফাঁচ আইজ্জা বাইর ফান অই গিয়ে। ছঅলর উলান এক আইজ্জা বাইর ফান। ওবা, আফা হঁরাইয়ে নে হনো? আবার হয় দে ওবা, আফা হঁরাইলে কি বেগ্গুনরে হঁরাইয়ে না? ন, দুয়ো উগ্গারে হঁরাইয়ে। ইয়া তো বেগ্গুনত্তু ফুলি লই। তক গই, এই কেউ যে মাথা ঘামাইতাম ন। আন্নি দে হলত গরি ইবার আগে শান্তি দি। ঘরত লই গেইয়ে, আজি ফইজ্জন্ত ঘর ইয়ান আছে। আল্লামা নুর ইসলাম ফারুকী সাবে কাফেলা দেখাই দে, দেখাই রমজানত। আল্লামা নুর ইসলাম ফারুকী সাব শহীদে মিল্লত। ইবা ঘর ইয়ান এখনো ফইজ্জন্ত ভাঙ্গাচোরা আছে। এই ঘর ইয়ানত শোয়াই দি নিচে আইস্যি, আইয়েরে ফানিত্তুন ভালা গরি গোসল গাসল গরিয়েরে ফরিষ্কার ফরিচ্ছন্ন অইয়েরে গেইয়ে। যাইয়েরে মা হালিমা বলে আস্তে গরি হোলত লইয়েরে বাম ঢোয়দি দুধ দুইয়ে। ন খায় আঁর নবী, ন খার। ফিরাইয়েরে ডান ঢোয়দি দিয়ে, ন খার। মা হালিমার মাথা খারাপ অই গিয়ে, আরে, এদ্দুর দূরত্তুন যাইয়েরে সোয়াইগ্যা ফোয়া, দইজ্জা ফোয়া ইবা লই আইস্যি দে, ইবা তো আঁর বাড়ত্তুন দুধ এক ফোঁড়াও ন খার। ও খোদা, ইবা আঁই আবার হঁত্তে দিতাম যাইয়ুম দে এদ্দুর দূরে। আল্লাহ, আঁর হন অবস্থা অইবো দে, হাঁদি দিয়ে বলে, হাঁদি দনর উয়ারে উয়ারে, মা হালিমার ব্রেইন বলে নূর অই গিয়ে গই কা, হোলর মাঝে নূর টাল আছে দে, ব্রেইনর নূর অই গিয়ে, হদ্দে না, উদ্দে হাবাই দে ন খাদ্দে ফাল্লার, চাইর গুরি দি চাই, এন হই বলে গুরা ঘর উদ্দি পর্দান ফরিষ্কার গরি জাফাই দিয়ে। জাফাই দনর দেরি নাই, ডান ঢোয়দির দুধ মুবারক কুন্নো ভাগ গরি ধরিয়েরে বসবসাইয়া নবী খা শুরু গইজ্জে। তার মানে অ মা, অনর হোলত আইস্যি দে ন শুধু আঁই দুধ খাইয়ুম দে ন, অনর হোলর মইধ্যে ইসলামর এক্কান পর্দা আজিয়া লইয়া আইলে। ইসলামর এক্কান পর্দা আঁই আজিয়া লইয়া আইলাম। পর্দা ভুতর দুধ দিয়র খাদ্দে। এতাল্লাই যে সমস্ত মা অলে বাল বাইচ্চা অলরে দুধ খাবাইবার সমত পর্দা গরিয়েরে খাবাইবো, ফোয়াইন বলে আলেম অইবো, হাফেজ অইবো, ভালা মানুষ অইবো, সমাজর সেবক অইবো, সমাজে ইনরে গনিবো, মহব্বত গরিবো, মানে মা অলে আদব গরি দুধ খাবাইবো। আর হাতি মাইস্যে কুত্তির ঢর, এনে সিতে ভরিয়েরে ডেইলত খাবাইলে বেড়াইজ্জের ঢর। এই বেগ্গুন রাইত বিয়াইলে ফটো ফটো দিয়ে টে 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 টে। হদ্দে ইতে টে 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 গরের কা, হদ্দে ইতে দোষ ন, ইতে মার দোষ। উদ্দা গরি দুধ খাবাইয়ে দে তাল্লাই। এতল্লাই বুড়া বুড়ি অরি অলে এত্তে হইতো দে, আঁরাত্তে এত ধান চইলর হাম, উডানে গাডা, ইয়ান অবা বেগ্গুন স্ট্যান্ডার্ড অই গিয়ে, ফইট্টার মইধ্যে শ্বাস বুলি হইতে নাই, অয় না? এত উডনে বেড়ায় ধান আইলি, মরদ ফোয়াল মরদ ফোয়ার হামত গিয়ে, মাইয়া ফোয়ালে দিনভর উডনত ধান যেইল্লা ফারে এইল্লা গরি লইয়ে। তে ফোয়াছা হাঁদিলে, এনে ধানর টালত বইয়েরে এক্করে চাবাই হাবাই দি। ওরে এলা হদে, "আমা আক্কল, আক্কল, আমা, ইক্কিনি ঘরর ভুতর যঅ গই, আঁধারর ভুতর বই হাবাই দে, আমা আক্কল, আক্কল, উডনে গেড়ায় দুন ন হাবাই।" এত হরি অলে বউ অলরে শিক্ষা ইন দিয়ে, দিয়ে না ন দে? এ বউ অলে শিক্ষা ইন লইয়ে না ন লয়? ইয়া হরি আছে না কি গর? যাইছে তো দুনুয়া ফ্যান ফিন্দি বই রই। হরি কুনো বউ কুনো মোটেও চিনতে না, দুনুয়া ফ্যান ফিন্দি বই রই। সালাতুন ইয়া। আর আইজকাল হনো ডর অইয়ে। এহন হইয়ো তো। এনে বউ টেলিফোন ন আলগাইয়ে। 20 ভরি স্বর্ণ দিয়েরে আনিয়েরে বিদেশ যাই লুডি লইয়ে দে। আঁরে তোঁয়ার মা বাবার মুখত কিল্লা দেখাইয়ো দে? আঁই এডে টিকিত ফারির না। ফোয়া হকলর লই বর যাবি। আঁই টিয়া ফইসা এডে ফাটাইয়ুম। ইয়ানরে আঁই উয়ান মারি ফেলাইয়ুম, উয়াস। কেন যাইতো দেহন নি? ইতা আর ফুছার ন লয় দে, আমার তোঁয়ার বউর লই কি অইয়ে দে ভাই, ইয়ান আর ফুছার ন লয়। যা গই, আঁই ইয়ানরে উয়ান মারি ফেলাইয়ুম। ইতে বাদে আঁই আঁর বউর তাইত্তা জিবুর, আঁর বউর গুষ্টি সহ ইতে টিয়া দি ফাইয়ুম। যার গলর কথা বড়। জীবনে ভাত হঅর কুলা হাইত ফারিবি নে? যে ওলা বিদ্দিরি তা বিদি। মা বাবরে যে ফিছ দিয়ে, ইতে ভাত হঅর কুলা হাইত ফারিবো না? যে ওলা বিদ্দিরি। অত হনো সমত গাড়ির তলে ফরি বেড়াই মরি যাবি। নইলে টানাত ফরি মরিবি। মা বাবর কথা। বউল্লা, বউর মহব্বত ইয়ান দিবে। কিন্তু মা বাবর ইয়ান কি বউরে দিবে লাইতে ফারিবে না? মা বাবর ইজ্জত হুরমত ইয়ান সব সময় উদ্দিত অন ফরিবো, ঠিক না বেঠিক? ইয়ান ন বুঝুর দে। এই ফোয়ালে ইয়ান ন বুঝুর দে হইতে। তে যেত্তে অনে বুড়ো অইবো, এত্তে ইতার ফোয়া ইতারে বাদ দিতো ন, তই বুঝিবি দে ইয়ান আঁর হোয়ালর দোষ ন, আঁর হাইচ্চতর দোষ, আঁই আঁর মা বাবরে ন দি। এই শিক্ষা লওয়া গই। সাদে বলা দেরি নাই। হালিমায়ে সাদিয়া এবার দুধ খাবাইলো। আঁর নবী দুধ খাইয়ে দে ডান ডইদিত্তুন। আর হনোদিন বলে বাম ডইদির দুধ ইবা ন খায় কিয়া? নবী ইনসাফ গরেদ্দে কুলত বইয়েরে। মা হালিমাত্তু উগ্গো ফোয়া আছে, ইবার নাম আব্দুল্লাহ। আব্দুল্লাহ খাদ্দে বাম ডইর গো, আঁর নবী খাইবো দে ডান ডইর গো। এতাল্লাই আব্দুল্লাহর হকর মিক্কা আত ন বাড়ায়। গুরা গুরা ফোয়ালে মাত্তুন এক ডইদি দুধ খাইলে, আর ডইদি আত টানিলেও দি রাখে। আঁর রসুল এত বড় ইনসাফওয়ালা আছিল দে, আব্দুল্লাহ খাইবো দে দুধ উজো আত ন বাড়ায়। কুলত বই ইনসাফ গইজ্জে দে আঁর নবী। কুলত বই ইনসাফ গইজ্জে। কিয়া? ইনসাফ গরি ফাইজ্জে কা? হদে ইবা তো নবী। না, ইবা তো কি? ওয়াহাবি অলর কি হাল দে? 40 বছরত নবুয়ত ফাইয়ে দে, 40 বছরত। বাতাসির ওয়াইজ লিখি, ওয়াইজ গরে দে। 40 বছরত নবুয়ত ফাইয়ে দে। ওডা বেআক্কল। হাদিস ইবা গরি লই যাবি। ওয়া হ, কুনতু নাবিয়্যান ওয়া আনা ওয়া আদামু বাইনাল মাই ওয়াত তিন। হদে আদম আলাইহিস সালামরে মেডিয়ত ফানি দি মাখাদ্দে, জিবরিলে বডি তৈয়ার গরিবার লাই, আঁই এত নবী আছিলাম। ইন হাদিস ন? কে ওয়াহাবি অলে ন ফরে? 40 বছরর নবুয়ত ফাইয়ে দে। 40 বছরর নবুয়ত প্রকাশ অইয়ে দে ওডা। 40 বছর নবী নবুয়তরে গোপন রাইক্কে, 40 বছর বাদে প্রকাশ গইজ্জে। নবুয়ত ফাইয়ে দে ন। নবী আস্তো সময় নবী আছিল। নবীরে বানাতো আল্লায় নবী বানাইয়ে। নবুয়ত প্রকাশ অইয়ে দে। এই হতা ওয়াহাবি ন বুঝে। আঁই যে আজিলিক্কা বিরিয়ানি বুলি হদে তর্ক বিভাগের কাবিল মলই। আঁই দিলাম তো যার ডামিল গো, রেডিলে মুলই দে, দিলে হলো গরি। সালাতুন ইয়া। আইয়ো মুরব্বিকে হইতাম চাইলাম, মা হালিমায়ে সাদিয়া যেত্তে দুনুয়া ফোয়ারে দুধ হাবার, আরাইল্যা ফারাইল্যা হদুন বলে লাডি সুডা লইয়েরে মা হালিমার বাড়ি ঘিরি ফেলাইয়ে। কিরে অবা? হদ্দে হালিমা, অনত্তু উগ্গুয়া ফোয়া আছে আব্দুল্লাহ। অন উগ্গুয়া মেরাইয়া মাইয়াফোয়া, দুর্বল মাইয়াফোয়া। অনত্তু বুকুত দুধ নাই দে। অনর ফোয়াউয়া রাতিয়া বেড়ায় বেড়ায় হাঁদে। ছাডি ছাডি হাইয়েরে দুধ ন ফায় দে। দুধল্লাই বুলি বেড়ায় বেড়ায় হাঁদে। এডুরুর হন আক্কল, আর উগ্গুয়া ফোয়া মক্কা শরীফ যাইয়ে লই আইস্যো। দুনুয়া ফোয়া রাইত্যা ভর হাঁদিলে আঁরা ঘুম যাইত ফাইজ্জুম না। এতাল্লাই তোঁয়ারে মারি ফেলাইতে বসছি। আর এক্কান হতা হনো, আজিয়েত্তু বরাবর 3 দিন সময় দিবা। 3 দিনর ভিতর যদি আঁর উগ্গুয়া ফোয়া হাঁদে, আঁর ফোয়াউয়া দুনুয়া হোলত লই আঁই যিক্কা চোগে ফত দেখি ইক্কা যাইয়ুম গই। আর যদি আঁর ফোয়া ন হাঁদে, অনরা মাইত্তেন কিল্লাই, আঁই অনরার ফারাইল্যা ন নে? হদ্দে হতা ঠিক আছে। মা হালিমা হদ্দে, যে টাইমে, যে তারিখে এই আল্লাহর মাহবুব রসুলে আঁর ডান দি বুকুর মাঝে চোখ দিয়ে, এই তারিখ অইতে, এই সময় অইতে, আঁর দুনুয়া বাডত্তুন দুধ ঝরি ঝরি, ঝরি ঝরি ফরি যায় দে। ফোয়া দুনুয়া হাইয়েরে অনেক দুধ ঝরি ঝরি, ঝরি ঝরি ফরি যায়। তখন আঁই চিন্তা গইল্লাম দে, হায় রে, এতিক্কিন দুধর বরকত হত্তুন আইলো? অবুক, আঁর উঁড অলর উলান ফুলি গেইয়ে দে, ছঅল অলর, দুম্বা অলর উলান ফুলি দি দুধ ফল্লার। যাইছে, মার টানি টুনি চাই দে, ঘন্টার ফর ঘন্টা দোয়াইলে উলান ফুতা ন। এতিক্কিন দুধ? এই দুধ বেগ্গিন দোয়াইয়েরে বিক্রি গরিবাল্লাই বউত লেবার ফিট গইজ্জে। লেবার অলল্লা সুয়ার বাইজার। দুধ বেচতে বেচতে মা হালিমা সাদিয়া বলে পৃথিবী বাছা পয়সা অলা অই গিয়ে। বড় গরি হও সুবহানাল্লাহ। নারায়ে তাকবীর দাও হুজুর কেবলা। নারায়ে তাকবীর, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা, মাসলাকে আলা হযরত, জশ্নে জুলুসে ঈদে মিলাদুন্নবী, মেহমানে আলার আগমন। মারহাবা। আসসালামু আলাইকুম। মারহাবা হন। আহলান সাহলান মারহাবা। মাশাআল্লাহ। আঁরার চেয়ারম্যান সাব কিবলা তশরিফ ফরমাই, বউত ব্যস্ত। আগামী কাইল শুক্রবার শহরত বড় মসজিদর খতিব, সামান্য এডে তকরির গরন ফরে, উগ্গুয়া মিনিট রেস্ট নাই। এই জুমার ফরে হড়ে যাইবো, আসরত হড়ে যাইবো, মগরিবত হড়ে যাইবো, বস সিরিয়াল। তই আঁই অনরারে ধরি রাখি, এই সূরা ওয়াদ্দুহার ওয়াজ শেষ পর্যন্ত পৌঁছানো আঁর দ্বারা এখনো সম্ভব ন। এদ্দুর লম্বা ওয়াজ।